여러분 안녕하세요. 네, 이분은 김기태 씨고요. 네, 뭐 자전거만 없고 앞으로 파쿠르, 뭐 먹방, 여행, 뭐 자전거. 컴퓨터 게임이나 뭐 자전거 여행 같은 것도 많이 할 것입니다. 자, 면상 봤죠? 이렇게 생겼고. 일단은 저는 일단 소개. 네, 저도 그런 사람입니다. 사람이고요. 저도 앞으로 앞에서 이런 푸들처럼 생긴 분과 같이 영상을 찍을 겁니다.